ยบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่ โยมปี้โยมน้องตังหลายตี้ติดต๋ามฮับฟัง รายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ 106.50 เมกะเฮิรตซ์ วิทยุเพื่อพระพุทธศาสนา คลื่นสีขาวเพื่อชาวประชา วัดบรรพตสถิต ออกอากาศจากวัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ส่งไปยังสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาว เพื่อชาวประชาพร้อมกั๋นในขณะนี้หลายสถานี หนึ่งในนั้นก็มีสถานีของวัดฝายหิน 104.50 เมกะเฮิรตซ์ ซึ่งก็ออกอากาศหื้อทุกวัน ได้เกาะสัญญาณ ได้เชื่อมสัญญาณจากวัดบรรพตสถิตในเวลานี้ ไปออกอากาศ ตางเจียงใหม่ตวยเนาะ ก็ทำหื้อศรัทธาปี้น้องตางเจียงใหม่ ตางลำปูน และก็หลายๆ พื้นที่ตี้ฮับสัญญาณของวัดฝายหิน ก็ได้ฟังรายก๋านธรรมะ สารธรรมยามค่ำจากตางลำปางไปพร้อมกั๋นกับปี้น้องตางเจียงใหม่ ก็ขอกราบในเมตตาครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เป๋นอย่างสูง ตี้เอื้อเฟื้อเผื่อแผ่ ได้ดูแลสถานี ได้ฮับเกาะสัญญาณจากตางลำปางไปออกตางเจียงใหม่ หื้อในทุกๆ วันเนาะ ก็ถ้าบ่มีครูบาอาจ๋ารย์คอยมอนิเตอร์ คอยควบคุม คอยดูแล คอยเชื่อมสัญญาณหื้อ รายก๋านสารธรรมยามค่ำก็คงจะกุ้มแต่พื้นที่ของจังหวัดลำปาง บ่ได้ไปไก๋เถิงเจียงใหม่เจียงฮายเนาะ ศรัทธา แล้วก็มีสถานีวิทยุส่วนกลางของคลื่นสีขาว ซึ่งก็มีศูนย์บัญชาการ อยู่ตี้วัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในเมตตาบารมีของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์ บางวันตี้สถานีในเครือข่ายของเฮา ครูบาอาจ๋ารย์รูปอื่นๆ บ่สามารถจะจัดรายก๋านได้ในช่วงเวลานี้ตี้เป๋นเวลาของเปิ้น ต้านอาจ๋ารย์ก็เกาะสัญญาณจากลำปางไป ออกในพื้นที่ของคลื่นสีขาวตวยเนาะ ศรัทธา วันนี้ปบปะกั๋นปกติทุกวันจันทร์ วันพุธ วันจันทร์ วันพุธ วันศุกร์ พฤหัส ศุกร์ เสาร์เนาะ ตี้อาตมาภาพต้องรับผิดชอบดูแลรายก๋านในช่วงเวลา 19 เถิง 20 นาฬิกา ทุกวันจันทร์ วันพุธ วันพฤหัส วันศุกร์ วันเสาร์ เว้นวันอังคารกับวันอาทิตย์ ต๋อนนี้วันพุธก็จริงๆ แล้วก็มอบหื้อกับฝ่ายเจ้าหน้าที่สถานีเอาไปจัดสรรหื้อครูบาอาจ๋ารย์รูปอื่นแล้ว แต่เนื่องจากว่าครูบาอาจ๋ารย์รูปอื่นตี้ได้ขอเวลามา ต้านยังบ่พร้อมเตื้อเนาะ ยังบ่ได้ติดตั้งโปรแกรม ยังบ่ได้ออกอากาศเตื้อ ก็เลยทำหื้ออาตมาก็จะต้องออกในช่วงเวลานี้ต๋ามปกติก่อนเนาะ ด้านวันพุธ วันนึ่งถ้าครูบาอาจ๋ารย์เปิ้นพร้อม จะออกอากาศแล้วก็จะได้มอบเวลาตรงนี้หื้อกับเปิ้นต่อไป ต๋อนนี้ในเวลาหัวค่ำก็มีหลายรูปแล้วเนาะ ศรัทธา ในเวลา 19 นาฬิกาเถิง 20 นาฬิกา ต้านอาจ๋ารย์พระมหาอินทวงศ์นะ ด็อกเตอร์ ได้วันอังคารไป แต่ตะวานี้ต้านอาจ๋ารย์ไม่สะดวกไปหาหมอเนาะ ก็ต้องเอารายก๋านอื่นใส่เข้าไปแตน อาตมาบ่ว่างตวยตะวา แล้วก็วันอาทิตย์นะ วันอาทิตย์ก็ฮู้สึกว่าจะเป๋นต้านอาจ๋ารย์วัดไร่ศิลาทอง ต้านพระครูสถิตนะ ก็แบ่งปันกั๋นไป เวลาศรัทธาครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์ก็มีความฮู้ความสามารถมากมายเนาะ มีก๋านทำงานแต่ละประเด็นแต่ละเรื่องราว เปิ้นก็ต้องก๋านโอกาส ต้องก๋านพื้นที่ ในก๋านสื่อสาร ในก๋านแสดงออก ในก๋านแบ่งปันหื้อกับศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพเองก็คอยดูแล คอยเสริมนะ บางครั้งบางทีครูบาอาจ๋ารย์บ่สะดวก เฮาก็มาเสริมมาเติม ในส่วนตี้เปิ้นบ่สะดวก เปิ้นบ่ว่าง เปิ้นบ่สามารถจะจัดรายก๋านได้ ก็มาทดแทนครูบาอาจ๋ารย์ดังกล่าว อ้าว ศรัทธาปบปะกั๋นวันนี้วันตี้ 20 วันอะหยัง อ้อ นะ วันปุ๊ดตี้ 20 เดือนพฤษภา 2569 ถามใผนี่วันอะหยัง อ้อ ถามตั๋วเก่าเปื้อจะนึกหื้อได้ว่าวันอะหยัง วันเวลาเนาะ ศรัทธา เปลี่ยนไปทุกวัน ทุกวันจันทร์ อังคาร พุธ พฤหัส บางเตื้อก็จ๋ำบ่ได้ วันนี้วันหยังนะ ก็ต้องผ่อปฏิทิน อ้าว ศรัทธาญาติโยมตังหลาย ปบปะกั๋นวันนี้ก็จะ ก่อนจะนำสาระธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธา อี่ป้ออี่แม่ตังหลายก็จะปากั๋นทำวัตรสวดมนต์ ทำสิ่งตี้ควรทำ ทำสิ่งตี้เป๋นประโยชน์ต๋นประโยชน์ต้าน ประโยชน์ต๋นได้สาธยายมนต์ ความสงบนะ ความสงบเย็นนะ ความวุ่นวายตังหลายก็หายไป ความสงบเย็นก็จะเกิดขึ้นในจิตในใจ๋ศรัทธาต้านเจ้า ว่าประโยชน์เพื่อผู้อื่น คนตังหลายได้ยินเสียงสวดมนต์ก็จะน้อมจิตระลึกเถิงคุณพระพุทธพระธรรมพระสงฆ์ แม้ว่าเปิ้นบ่ได้สวดเอง เปิ้นก็ได้บุญตวยเฮาเนาะ เอา ศรัทธา ปบปะกั๋นแล้วก็ทำหน้าตี้ต๋ามลำดับตี้กล่าวมานั้นกั๋นแล้วกั๋น กราบพระพร้อมกั๋น กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะ สารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุป ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิระสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิระสา นะมามิ กราบสาม สังฆัง วรันตัง ศิระสา นะมามิ อ่ะ ศรัทธาญาติโยม อากาศร้อน ไหว้พระสวดมนต์ด้วยกั๋นเรียบร้อย เอ้า ต่อไปก่อนตี้จะได้นำสารธรรมมาอู้มาจ๋า ขออนุญาตเปิดเครื่องทำความเย็นกำเน่อ อากาศฮ้อนนัก ขนาดฝนก่ำลังตกเนาะ ศรัทธา ฝนเพิ่งตกลง ฝนตกก่ำลังหาหยุดนะ อากาศฮ้อนนะ เอาละ ศรัทธาญาติโยม ปบปะกั๋นแล้ว มาแคล้วตี้จะนำสารธรรมมาสนทนา มาอู้มาจ๋ากั๋นเนาะ อ้าว ศรัทธาตี้ฟังอยู่ตางบ้านตางจอง ทุกตี้ทุกแห่งเน่อ ยินดีต้อนรับเข้าสู่รายการสารธรรมยามค่ำ ต๋ามปกติวันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ได้เข้ามาทำหน้าตี้ ได้มาปบปะกับศรัทธาอี่ป้ออี่แม่ในเวลานี้ ในขณะนี้เนาะ ขอบคุณก่อนเน่อ ขอบคุณอนุโมทนาบุญกับครอบครัว โยมแม่ปราณีเนาะ โยมแม่ปราณี โยมแม่ปราณี เมืองมาจ๊ะ ลืมนายแม่ โยมแม่ โยมแม่ปราณีมันก็ โยมแม่ เปิ้นได้ปาลูกหลานมาเนาะ ลูกหลานมา มาปบ มาแอ่วหา เอารองเท้ามาถวายครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้าตี้อยู่ ณ วัดบรรพตสถิต ก็ได้กั๋นครบทุกรูปทุกองค์ เออ ยังแหมรูปนึ่งเนาะ ละเท้าใหญ่ ต้องเอามาในวันพรุ่งนี้ อนุโมทนาบุญขอบคุณโยมแม่เน่อ โยมแม่ปราณี ใจมาหรืออะหยังเนี่ยเนาะ ถ้าผิดขอสุมาเน่อ อี่แม่ ตี้จดไว้วันนั้นอยู่ไหนบ่ฮู้เนาะ เออ เอาอันไปตวยวันนั้นประกาศตี้อันเวียงป่าเป้า สงสัยจะลืมละปุ้นเหียแล้วก็หยังเนาะ อ้าว ศรัทธาญาติโยม ปบปะกั๋นวันนี้จะนำเรื่องละครโรงใหญ่นะ มาอู้จ๋ากับศรัทธาญาติโยมตังหลาย ได้ยินโรงละคร โรงละครเฉลิมกรุง โรงละครอะหยังต่างๆ ตี้มีอยู่ในกรุงเทพมหานคร หรือว่าละครเวทีตี้เปิ้นแสดงในสถานตี้ต่างๆ แม้กระทั่งโรงหนังนะ โรงหนัง โรงละคร หรือว่าจะเป๋นละครตี้เปิ้นแสดงหื้อเฮาดูตางทีวีโทรทัศน์เป๋นเรื่องเป๋นเรื่องเนาะ แล้วก็บ่าเดี่ยวนี้เปิ้นเรียกว่าซีรีส์ ซีรีส์ตี้เขาผลิตลงในสื่อโซเชียลอินเทอร์เน็ตนะ ผลิตเป๋นต๋อนเป๋นต๋อนจุคนติดต๋าม เป๋นซีรีส์นะศรัทธา ซีรีส์ของจีนพ่อง ของเกาหลีพ่อง ของคนไทยพ่องเนี่ย ผลิตกั๋นเยอะแยะไปหมด ซึ่งโรงละคร โรงหนัง โรงละครนะ เรื่องต่างๆ ย่อมจะมีผู้ทำก๋านแสดง เฮาส่วนใหญ่ก็จะติดต๋ามก๋านแสดง ก็จะหันว่าในเรื่องแต่ละเรื่องนั้น มีตั๋วแสดงอยู่มากมาย เหมือนกับโลกจ๋ำลองโลกนึ่ง ตี้เปิ้นสมมุติ เปิ้นแสดงขึ้นมา ตั้งจื้อเรื่อง ตั้งจื้อเรื่องขึ้นมา จ๋ำเลยฮักก็ดี จ๋ำเลยฮักนะ หรือว่าเรื่องอะหยังดี บ้านทรายทอง อี้เนาะ ศรัทธา ตั้งจื้อเรื่องขึ้นมาแล้วก็มีโครงสร้างของเรื่อง มีพระเอกนางเอก ป้อพระเอก ป้อนางเอก มีตั๋วโกง มีตั๋วร้าย มีคนใช้ มีทุกอย่าง เหมือนกับโลกสมมุตินะ เป๋นสิ่งสมมุติอยู่ในเรื่องราวนั้นนะ คนตี้อยู่ในเรื่องราวนั้นก็ใจ๊ชีวิตเหมือนกับเฮาตังหลาย ต้านเจ้าตังหลายตี้อยู่ในโลกใบนี้ มีหน้าตี้ก๋านงานทำนะ หรือว่าบ่มีหน้าตี้ก๋านงานทำ ทำหน้าตี้กั๋นไป บางพ่องแสดงเป๋นคนใช้ บางพ่องแสดงเป๋นป้อพระเอกนางเอก ก็ต้องดูบทบาทหน้าตี้ของต๋น ทำหน้าตี้ตี้ต๋นได้แสดงนั้นหื้อสมบทบาท ถ้าแสดงสมบทบาท ก็ได้รางวัล ได้รางวัลว่าแสดงได้ดีเป๋นธรรมชาติเหมือนกับเรื่องจริง อี้เนาะ ศรัทธา นี่คือละคร ละครแต่ละเรื่องนะ แต่ละเรื่อง แต่ละเรื่องนอกจากจะมีพระเอกนางเอกแล้ว ศรัทธาญาติโยม สิ่งตี้จะต้องมีก็คือทีมงานของผู้กำกับก๋านแสดง แน่ ผู้กำกับก๋านแสดงนี้ก็คือผู้ตี้ทำหน้าตี้กำกับทุกอย่าง นางเอกจะต้องพูดอย่างนี้ พระเอกจะต้องพูดอย่างนี้ เดินอย่างนี้ นั่งอย่างนี้ นอนอย่างนี้ ยืนอย่างนี้ ผู้กำกับก็จะออกแบบท่าทาง ออกแบบกำอู้กำจ๋าหยังต่างๆ ทำอย่างใดจะหื้อคนตังหลายตี้ดูละครฮักนางเอกนะ ฮักพระเอกนะ แล้วก็จังตั๋วโกง รังเกียจตั๋วโกง เนี่ย ศรัทธา ต้องสร้างบทบาทหื้อได้ ถ้านางเอกคนใด พระเอกคนใดแสดงแล้ว คนตี้ผ่อละคร ผ่อทีวี ผ่อหนังละครเรื่องนั้น ประทับใจ๋ ติดใจ๋ ชอบใจ๋เนาะ ฉากตี้ตุ๊กข์ระทมขมขื่น อู้ย อินดู นางเอกโดนกระทำ โดนบุบ โดนตี๋ ร้องไห้นะ พระเอกมีคุณธรรม จิตใจ๋สูงส่ง ต่อสู้กับผู้ตี้เป๋นตั๋วโกงนะ คนตี้ชั่วร้ายตังหลาย คนตี้บ่มีคุณธรรม ได้โดยคุณธรรม โดยคุณธรรม โดยวิชาตี้เก่งกล้าสามารถฮ่ำเฮียนมา ต่อสู้เอาชนะศัตรูได้ เอาชนะตั๋วโกงได้ โอ้โห คนชื่นใจ๋ ชื่นชม ชื่นชม ยกย่องพระเอกตี้มีความกตัญญูกา ตี้มี เป๋นคนดี คนเสียสละเนี่ย พระเอกส่วนใหญ่ก็จะเสียสละ ตั๋วโกงโล ตั๋วโกงก็จะขี้คดขี้โกงน่ะ ศรัทธา ฆ่าสัตว์ตัดชีวิตนี่ ตั๋วโกงทำหน้าตี้ ตั๋วโกงเป๋นตั๋วแทนของฝ่ายอกุศลกรรม คือความชั่วตังหลาย กิเลสตัณหาพยาบาทตังหลาย โลภโมโทสัน ความโลภ ความโกรธ ความหลงตังหลาย แล้วส่วนตั๋วดีก็คือกุศลธรรมตี้พระเอกแสดง ตั๋วดีก็ต้องแสดงเป๋นคนเสียสละ เป๋นคนซื่อสัตย์ประหยัดอดทน ศรัทธา แสดงบทบาทเป๋นป้อเป๋นแม่ เป๋นลูก เป๋นคนใช้ เป๋นเจ้านาย เป๋นอะหยังต่างๆ ก็ว่ากั๋นไปต๋ามบทบาทตี้ผู้กำกับได้สั่ง ได้บอก ได้กำกับหื้อเฮาทำ เมื่อทำละคร ทำหนัง ถ่ายทำเสร็จเรียบร้อย ศรัทธาญาติโยม เอามาตัดต่อ เอามาฉายหื้อคนตังหลายผ่อ ปรากฏว่าเรียกคะแนนนิยม เรียก ทำหื้อคนได้มาสนใจ๋ ติดต๋ามดูนะ ถ้าเปิ้นคนดูนักๆ คนสนใจ๋นักๆ คนดูนักๆ คนทำละครก็ได้กำไร และดาละครเวทีเนี่ย ศรัทธา ถ้ามีรอบแสดงบ่อยๆ โอ้ แสดงแล้วคนชอบใจ๋สนใจ๋มาจองคิวนะ มาขอดูเปิ้นก็แสดงซ้ำแล้วซ้ำแหมนะ ต๋ามโรงละครต่างๆ ซึ่งทั้งหมดนั้นก็จะต้องมีบทบาทตั๋วแสดง ตั๋วกำกับนะ แล้วผู้เกี่ยวข้องตังหลายนะ ผู้เกี่ยวข้องก็ทั้งหมดอะ เจ้าหน้าตี้ตี้เกี่ยวข้องนะ ฝ่ายฉากก้า ฝ่ายอาหารก้าเนี่ย ฝ่ายเสื้อผ้าหน้าผม ทุกอย่างศรัทธาจะเป๋นองค์ประกอบของก๋านแสดงเรื่องต่างๆ นั้นๆ ชีวิตของคนเฮาทุกคนบนโลกใบนี้ เปิ้นบอกว่าบ่ต่างกับตั๋วแสดงในโรงละคร โรงละครของเฮานั้นจะเป๋นโรงละครใหญ่ ตี้เปิ้นเรียกว่าโรงละครของโลกนะ โลกนี้คือโรงละคร บทบาทบางตอนยอกย้อนนะ สัตว์พิกล บ่าศรัทธา บทบาทแต่ละบทบาท ก็มีผู้กำกับนะ ผู้กำกับหนังนะ คือผู้กำกับหนังก็คือคนตี้เปิ้นเป๋นนายทุนตี้ทำหน้าตี้กำกับก๋านแสดง แต่ในละครชีวิตจริงนะ ศรัทธาญาติโยม คนตี้เป๋นผู้กำกับโรงละครของแต่ละโรง แต่ละโรงตี้เดินชนกั๋นอยู่บนโลกใบนี้ คือหมู่เฮาต้านเจ้าตังหลายตี้แสดงละครอยู่นี้ ผู้กำกับเฮาก็คือตั๋วเฮานั่นเอง ศรัทธา ผู้กำกับนะ ผู้กำกับก๋านแสดงของละครชีวิตของหมู่เฮาตังหลาย คือตั๋วของเฮานี้เอง บ่ได้เป๋นคนอื่น เฮาจะแสดงบทบาทอย่างใดนะ บทบาทอย่างใดอยู่ตี้ตั๋วเฮาจะลิขิต จะขีด จะเขียน เฮาเขียนว่าเฮาจะฮับบทอะหยังเนี่ย ศรัทธา ความจริงนี้ โลกของเฮานี้คือโรงละครโรงใหญ่ ผู้กำกับนั้นนะ ผู้กำกับสำหรับโรงละครโรงใหญ่นี้ ถ้าจะบอกว่าคือธรรมชาตินะ คือธรรมชาติของโลกนะ คือตี้เป๋นผู้กำกับใหญ่เนี่ยนะ ธรรมชาติของโลกก็คือสิ่งตี้สร้างเฮามาเป๋นตั๋วเป๋นตน เป๋นบุคคล เป๋นเรา เป๋นเขา สมมุติในโลกสมมุตินี้ สมมุติหื้อเฮาเป๋นหยังนะ ศรัทธา ตั้งแต่เริ่มแรกเกิดขึ้นมา เฮาแสดงบทบาทเป๋นทารกตี้อยู่ในต๊อง คุณแม่ก็แสดงบทบาทเป๋นคุณแม่ตี้อุ้มต๊องเฮา คุณพ่อก็แสดงบทบาทเป๋นคุณพ่อตี้ทำหื้อเฮาได้เกิดได้จุติในท้องในครรภ์ของมารดา แล้วทั้งคู่นั้นก็จ้วยกั๋นทะนุถนอมกล่อมเกลี้ยงดูแลเลี้ยงดูเฮา ตั้งแต่อยู่ในต๊องในครรภ์จ๋นคลอดจ๋นออกมานะ เฮาก็จะหันเป๋นฉากเป๋นต๋อนตี้เป๋นตั๋วเป๋นต๋นขึ้นมา ออกจากต๊องแม่มาอู้แวอู้แว แม่ก็ดูแล ดูแลประคบประหงม ลิ้นบ่หื้อไต่ ไลบ่หื้อต๋อม ป้อนข้าวป้อนนมนะ หม่ำข้าวป้อนนมหื้อเฮาได้กิ๋น จ๋นเติบใหญ่ใหญ่หน้ากาบานขึ้นมา นี่ก็ต้องเกี่ยวข้องกับคนอื่นๆ ต่อไป นอกจากจะเกี่ยวข้องกับป้อแม่แล้ว จะต้องเกี่ยวข้องกับญาติโกโหติกา คนนั้นเป๋นญาติปี้น้อง คนนี้เป๋นน้อง คนนี้ออกมาก่อนเป๋นปี้ นั้นเป๋นป้า นั้นเป๋นน้า เป๋นอา เป๋นลุง เป๋นปู่ย่าตายายเนี่ย พอเฮาเป๋นมนุษย์มาคนนึ่ง บทบาทของเฮาจะมีหลายๆ บทบาทตวยกั๋น ศรัทธา คนนึ่งคนนี้บ่ได้มีบทบาทเดียว มีบ่ฮู้กี่บทบาทตี้เฮาแสดงในแต่ละวันแต่ละวัน ถ้าเปรียบไปแล้วก็เหมือนกับว่าสวมหน้ากาก สวมบทบาทแต่ละบทบาทหื้อแนบเนียนตี้สุด สวมบทบาทของความเป๋นลูกนะ เป๋นทารกขี้ไห้งอแงนะ เจ็บเป๋นเย็นอุ่นก็ไห้ก็อ้อนป้ออ้อนแม่ ป้อแม่ก็แสดงเถิงความโอบอ้อมอารี อินดูขุนนาผู้เป๋นลูกนะ ประคบประหงมเนี่ย เฮาจะหันว่าบทบาทแต่ละคนตี้ทำไป เฮาเองเมื่อบทบาทเป๋นลูกก็แสดงบทบาทความเป๋นลูกในหลายๆ สภาวะนะ ลูกก็บ่ใจ้ว่ามีก๋านแสดงอยู่บทบาทเดียว ลูกน้อยๆ เป๋นทารก ลูกตี้ก่ำลังคลาน ลูกตี้ก่ำลังเดิน ลูกก่ำลังซกซน ก่ำลังวิ่ง ก๋ำลังลึกก๋ำลังฮ้าย ต่อมาก็เป๋นลูกตี้เข้าโรงเรียนแล้วแสดงบทบาทเป๋นละอ่อนไปโรงเรียน ตั้งแต่อนุบาลเข้ายันประถมมัธยม แล้วก็ไปจ๋นปื้นจ๋นเถิงอุดมศึกษา จบปริญญงปริญญามาทำก๋านทำงาน แต่แสดงแต่ละบทบาทศรัทธา บทบาทของลูก บทบาทของนักเรียนนะ ลูกศิษย์ของคุณครู บทบาทของเปื้อนในกลุ่มของเปื้อนฝูงต่างๆ บทบาทแต่ละบทบาทตี้เฮาแสดง น่าจะเป๋นนักเรียนตี้ดี หรือว่าจะเป๋นนักเรียนตี้เลว คนตี้ก๋ำกับบทภายในของเฮานั้นคือตั๋วเฮา ถ้าเฮาก๋ำกับตั๋วเองดี เฮาอยากจะเป๋นคนดี อยากจะเป๋นนักเรียนตี้เก่ง เฮาขยันขันแข็ง ฝึกฝนตนเองนะ เป๋นลูกตี้ดีของป้อของแม่ ป้อแม่อู้จ๋าหยังเจื้อฟัง อยู่ถ้อยฟังกำ เอา เปิ้นเรียกว่าเอาส่วนตี้เป๋นกุศลกรรมมาขับเคลื่อนในก๋านแสดงของเฮานั้น แต่ถ้าเฮาเอาฝ่ายอกุศล ฝ่ายบ่ดีตังหลาย เป๋นลูกตี้บ่ดีนะ ป้อแม่ว่าหยังบ่เจื้อบ่ฟัง เถียงเอากู้กำ บ่หื้อเยียะนั้นก็ลู่เยียะ บ่หื้อทำนั้นก็ลู่ทำ หื้อฮ่ำหื้อเฮียน บ่ฮ่ำบ่เฮียน หนีไปแอ่วไปหนีไปเหีย บ่หื้อกิ๋นเหล้ากิ๋นยาก็โอ้กิ๋น เอาใจ๋ว่า กิ๋นหยูกกิ๋นยาสิ่งเสพติดต่างๆ ถ้าทำอย่างนั้นนะ บทบาทของเฮาก็จะก๋ายเป๋นตั๋วโกง ตั๋วของเฮาก็จะก๋ายเป๋นตั๋วโกงไป สุดท้ายตั๋วโกงแต่ละคน แต่ละคนตี้เฮาหันในหนังในละคร ศรัทธาบ่ได้ดีสักคน ได้ฮับความลำบาก ความลำบากในก๋านดำเนินชีวิตต่างๆ ความลำบากจากก๋านกระทำของตั๋วเอง บทบาทตี้แสดงนั้นจึงสำคัญต่อชีวิตของคนเฮาทุกคน ถ้าเฮาแสดง เฮากำกับตั๋วเองหื้อแสดงในบทบาทตี้ดี เป๋นลูกตี้ดี กตัญญูกตเวทีต่อป้อต่อแม่ เป๋นลูกศิษย์ตี้ดีต่อครูบาอาจ๋ารย์ เป๋นเปื้อนตี้ดีของเปื้อน เปื้อนทำบ่ดีคอยห้ามคอยปรามนะ เปื้อนจะหลงตางก็คอยจ้วยเหลือจักนำเปื้อนบ่หื้อหลงตาง แสดงว่าถ้าเฮากำกับบทบาทของเฮาเป๋นโดยตั๋วขาวเนาะ มีตั๋วขาวกับตั๋วดำ เฮาจะเลือกแสดงบทใด ถ้าแสดงเป๋นตั๋วโกงก็เจื้อฟังนายสีดำปุ้น ขี้คร้านขี้เกียจนะ แล้วก็โลภโมโทสัน ขี้เกียจขี้โกรธขี้โมโหโกธา เป๋นคนบ่ฮักษาศีลธรรม บ่มีศีลบ่มีธรรม นั้นก็แสดงบทบาทเป๋นตั๋วโกง แต่ถ้าเฮาแสดงบทบาทเป๋นตั๋วโกง ผลตี้เฮาจะได้ฮับนะ คนตังหลายตี้ดูละครก็จะจังเฮา ดีบ่ดีตั๋วเฮาก็ยังจังตั๋วเก่า ทำไมเถิงเป๋นคนอย่างนี้นะ ศรัทธา บทบาทในก๋านแสดงละคร เวลาเปิ้นแสดงหื้อเฮาผ่อ ต๋ามก๋านแสดงเป๋นตั๋วโกงนั้น บางทีคนตี้เป๋นตั๋วโกงนั้น แสดงหื้อเฮาเกลียดรังเกียจเดียดฉันจังขนาด แต่ว่านิสัยในชีวิตจริง เป๋นคนนิสัยดีตรงกั๋นข้ามกับบทบาทตี้แสดงก็มี นั่น ศรัทธาญาติโยมตังหลาย แต่ว่าในชีวิตโรงละครแห่งชีวิตนั้น แตกต่างกั๋นจากโรงละครตี้เปิ้นแสดงเป๋นหนังเป๋นละคร อันนั้นนี่พอเปิ้นแสดงแล้วจบออกมาเปิ้นก็ใจ๊ชีวิตปกติ เป๋นคนดี เป๋นคนธรรมดาทั่วไป แต่สำหรับโรงละครของชีวิตเฮานั้นนะศรัทธา บทบาทตี้เฮาฮับแสดงนั้นมันจะเปลี่ยนแปลงไปเรื่อยๆ แล้วแต่จังหวะโอกาส อย่างตี้อาตมาว่า ต๋อนน้อยๆ แสดงเป๋นลูก ใหญ่มาแสดงเป๋นนักเรียน แสดงเป๋นนักศึกษา แล้วก็แสดงเป๋นคนทำก๋านทำงาน แสดงเป๋นสามี แสดงเป๋นภรรยา แสดงเป๋นป้อ แสดงเป๋นแม่ แสดงเป๋นเจ้านงเจ้านาย ถ้าทำงานต๋ำแหน่งสูงๆ หรือว่าแสดงเป๋นลูกน้องในหน่วยงานในองค์กร แล้วแต่สถานการณ์สถานภาพตี้เฮาได้ก้าวเข้าไปอยู่ในจุดจุดนั้นในก๋านแสดง ในชีวิตของเฮา ศรัทธา สิ่งสำคัญสำหรับโรงละครชีวิตนี้มันจะแตกต่างกับละคร ละครตี้เปิ้นแสดงในหนังในละครอยู่บ่กี่อย่างบ่กี่เรื่อง ศรัทธา เรื่องบางตี้แตกต่างกั๋น อย่างเช่นเรื่องในโรงละครตี้เปิ้นแสดงหื้อเฮาผ่อนั้น ฉากพอกำกับก๋านแสดงเรียบร้อย จบก๋านแสดงแล้ว เฮาก็เป๋นตั๋วของตั๋วเอง แต่ว่าในโรงละครของชีวิตจริงนั้นนะ เฮาจะจบก๋านแสดงก็ต่อเมื่อเฮาเสียชีวิตไป บทบาททั้งหมดก็จบลงตรงนั้น แต่โรงละครในชีวิตตี้ในตี้เปิ้นแสดงหื้อผ่อหื้อดูนั้น อาจจะบ่ได้จบลงตี้ความต๋าย จบลงตี้พระเอกนางเอกได้สมหวัง หรือว่าได้ผิดหวังอะหยังก็แล้วแต่ มุ่งหวังเอาแต่ส่วนตี้มันเปิ้นต้องก๋านสื่อสารเท่านั้น แต่ละครชีวิตนะ ศรัทธา มันจะจบต๋อนจบบริบูรณ์นะ ก็ต่อเมื่อเฮาได้เสียชีวิตไปนั่นเอง ได้หมดลมหายใจ๋ เริ่มต้นก๋านแสดงตั้งแต่อู้แว้นะ ตั้งแต่อยู่ในท้อง ในท้องของป้อของแม่นั้น เฮาอาจจะบ่ฮู้เรื่องฮู้ราวหยัง ออกจากท้องป้อท้องแม่มานะ ก็คนตี้กำกับ คนตี้คอยดูแลเฮาก็คือป้อคือแม่ เท่ากับก็เหมือนกับผู้กำกับอะ อยากจะหื้อลูกเป๋นอย่างใดก็กำกับด้านตี้ดี ด้านตี้อย่างต่างๆ ใส่เข้าไป ต๋ามตี้ป้อแม่มุ่งหมายจะหื้อเฮาเป๋น ต่อมาเมื่อเฮาเติบใหญ่ขึ้นมา มีความคิดเป๋นของตั๋วเองแล้ว นั่นแหละศรัทธา เฮาจะเริ่มแสดงบทบาทของตั๋วเองนักขึ้น นักขึ้น ต๋ามตี้เฮาจินตนาก๋าร หรือว่าอยากจะหื้อเป๋น บ่ว่าจะเป๋นบทบาทไหนนะ ศรัทธา ก๋านแสดง หรือว่าโรงละครนั้น มันก็จะต้องฮู้จักก๋านแสดง ฮู้จักหน้าตี้แต่ละบทบาท บทบาทของเฮาได้ฮับหน้าตี้บทบาทเป๋นลูกนะ จะเลือกบทบาทเป๋นลูกอย่างใด เป๋นลูกตี้ดีหรือว่าลูกตี้บ่ดี ทีนี้อยู่ตี้ตั๋วเฮาแล้วนะ ตั๋วเฮาเลือกจะเป๋นลูกตี้ดีก็คือเจื้อฟังป้อแม่ครูบาอาจ๋ารย์ เปิ้นสั่งหยังเปิ้นสอนหยังก็อยู่ถ้อยเอากำ เป๋นพุทธศาสนิกชนก็เป๋นพุทธศาสนิกชนตี้ดี ไปเข้าวัดเข้าวา ถือศีลปฏิบัติธรรมต๋ามโอกาสตี้ควร มีกิจกรรมอะหยังตี้เป๋นประโยชน์ก็สละร่างก๋าย สละแรงก๋ายแรงงาน สละเวลาไปจ้วยกิจกรรมประโยชน์ต่อสังคม ถ้าเฮาแสดงบทบาทอย่างนี้ได้ บทบาทของคนดีได้อย่างต่อเนื่องอย่างสม่ำเสมอ ศรัทธาญาติโยม บทบาทตี้เฮาแสดงนั้นมันก็จะส่งผลหื้อชีวิตของเฮาเป๋นไปในตางตี้ดีนะ เป๋นไปในตางตี้ดี คนดีก็ย่อมจะมีมิตรตี้ดี มีครูบาอาจ๋ารย์ตี้ดี ก็จะได้ทำก๋านทำงานตี้ดี อันนี้คือวงจรของคนดี วงจรของก๋านแสดงในด้านดี แต่ถ้าหากเฮาเอาตั๋วของเฮาไปพัวพันไปเกี่ยวข้องในด้านมืด ด้านลบ ด้านบ่ดี แสดงเป๋นตั๋วโกง เอาตั๋วเก่าไปเป๋นตั๋วโกงของละครโลก เป๋นคนบ่ดี เป๋นคนผิดศีลผิดธรรม เป๋นคนตี้จิตใจ๋โหดร้าย จิตใจ๋มีแต่โลภโมโทสันตลอด ศรัทธาญาติโยม มันจะไปตางใดเนาะ ชีวิตของเฮามันก็จะเดินเข้าลกเข้าพงเข้าเหวไป สุดท้ายเมื่อต๋ายลงไป บทบาทก๋านแสดงในโลกจบไปแล้ว แต่ว่าปรโลกสัมปรายภพมันยังบ่หมด จิตของเฮานะ ถ้าแสดงต่อไป จิตใจ๋ของคนตี้บ่ดี คนตี้จิตใจ๋โหดร้าย บุบป้อตี๋แม่ ทำร้ายคนเป๋นครูบาอาจ๋ารย์ เป๋นคนอกตัญญู เป๋นคนบ่ดีนะ ศรัทธา ถ้าละครมันแสดงต่อไป เฮาก็จะหันว่าจิตดวงนั้นถูกยับถูกจับไปลงในนรกอเวจี ตี้ฮ้อนแสนฮ้อน ตี้เดือดร้อน ตี้มีแต่ความตุ๊กข์ ความทารุณโหดร้าย เหมือนกับตี้เฮาทำไว้บนโลกใบนี้ จะปรากฏเกิดแก่เฮาในสัมปรายภพนั้น นะ ตรงกั๋นข้าม ถ้าเฮาแสดงในบทบาทของความเป๋นคนดีอยู่ตลอดชีวิตอย่างสม่ำเสมอ ถ้าก๋านแสดงมันไปเถิงสัมปรายภพนั้นได้ เฮาก็จะหันว่าจิตวิญญาณของคนตี้สั่งสมแต่กรรมตี้เป๋นคุณงามความดีนั้น ก็จะล่องลอยไปสู่สวรรค์ สู่วิมาน สู่ภพภูมิตี้มันดี ในสัมปรายภพตี้เฮาก้าวเข้าไปนั้น อี่ป้ออี่แม่ตังหลาย แต่ว่าคนเฮานั้นเนาะ บ่ค่อยเข้า คนส่วนใหญ่นั้นได้หลงอยู่ในโลกใบนี้ อันตรการตาดุจราชรถเนี่ย ตี้เปิ้นบอกว่า โลกนี้เป๋นโรงละครขนาดใหญ่ มนุษย์ทุกคนน่ะ ก็คือนักแสดงตี้เกิดมาทำหน้าตี้ต๋ามบทบาทของต๋น มีก๋านสวมหน้ากากเข้าหากั๋น บางฉากสุขสมหวัง บางคราวก็ดำเนินไปสู่ความโศกเศร้า และเมื่อเถิงเวลาสุดท้ายของชีวิต ละครเรื่องนี้ก็ต้องปิดฉากลงอย่างบ่อาจจะหลีกเลี่ยงไปได้ มันต้องจบ ละครทุกเรื่องมันต้องจบ แต่ละครชีวิตจบตี้ความต๋าย ต๋ายแล้วยังบ่จบบริบูรณ์เตื้อนะ ศรัทธา มันจะต้องไปสู่สัมปรายภพอยู่ คือสัมปรายภพก็คือภพหลังจากตี้เฮาเป๋นมนุษย์นี้ เฮาเสี้ยงชีวิตไปแล้ว ทำบ่ดีก็ตกนรกอเวจีนะ แต่ละขั้นของอบายภูมิ มีนรกนะ แล้วก็ไปเป๋นเปรตนะ ไปเป๋นเดรัจฉานนะ หรือว่าอาจจะได้กลับวกมาเกิดเป๋นมนุษย์ โดยก๋านตี้เฮาได้สั่งสมคุณงามความดี มาแสดงเวียน มาแสดงเป๋นลูกเป๋นป้อเป๋นแม่ แล้วก็ต๋าย แก่แล้วก็ต๋ายไปแหม วนเวียนอยู่อย่างนี้นะ ก็เป๋นไป เปรียบเทียบ กำเปรียบเปรยนี้ก็สะท้อนปรัชญาและก็สัจธรรมตี้น่าสนใจ๋นะ ศรัทธา กำว่าโลกนี้คือละครนี้ คือว่ามันบ่มีบทบาทใดตี้จะจีรังยั่งยืน บ่ว่าจะได้รับบทบาทเป๋นคนมั่งมี เป๋นคนยิ่งใหญ่ หรือว่าคนยากจ๋น บทบาทเหล่านั้นล้วนแต่เป๋นสิ่งสมมุติ สุดท้ายก็ต้องเดินไปสู่จุดหมายเดียวกั๋น บ่ว่าจะเป๋นบทบาทใด จะใหญ่โตเปียงใดก็ต๋าม จะเป๋นดาวร้าย จะเป๋นตั๋วโกง ในโรงละครชีวิตนี้ สุดท้ายท้ายสุดก็คือเดินตางไปสู่ความต๋ายเหมือนกั๋นทั้งหมด ผู้กำกับก๋านแสดงก็คือเฮานี่แหละ กำกับก๋านแสดงคนเดียว ชีวิตของเฮาถูกลิขิตและขับเคลื่อนโดยก๋านตัดสินใจ๋ของเฮาเอง โลกคือเวที ส่วนเฮาคือผู้ร้อยเรียงเรื่องราวก๋านกระทำต่างๆ ของต๋น สะท้อนความบ่แน่นอนนะ ศรัทธา ชีวิตนี้ ก๋านแสดงของเฮา หรือว่าโลกนี้นั้น มันบ่มีอะหยังแน่นอน ดังเช่นบทเพลงตี้กล่าวว่าชีวิตนี้มันบ่แน่นอน มักมีความยอกย้อน บางครั้งก็รุ่งเรืองดังอยู่บนวิมาน แต่เพียงบ่เมินนานก็พบกับความผิดหวัง เนื้อหาในบทละครชีวิตนะ แต่เพียงบ่นานก็พบกับความผิดหวัง ก๋านตระหนักฮู้ข้อนี้จ้วยหื้อเฮาใจ๊ชีวิตอย่างมีสติบ่ประมาท เฮาปล่อยวางแล้วก็เข้าใจ๋ความเป๋นไปของโลกมากขึ้น ถ้าเฮาเข้าใจ๋โลกนะ ว่า เออ โลกนี้มันเป๋นโรงละคร แล้วก็สัจธรรมของโรงละครของโลกเฮานั้นก็คือ บ่มีอะหยังตี้จีรังยั่งยืน บ่มีหยังเที่ยง บ่เที่ยง แล้วก็โลกนี้มีแต่ความทุกข์ ศรัทธา สิ่งตี้เฮาได้ประสบพบเจอเนี่ย ความสุขนั้นมีน้อยกว่าความทุกข์ ความสุขนั้นบ่จีรัง ความทุกข์ก็บ่จีรัง ทุกสิ่งทุกอย่าง มันก็จะหมุนเวียนเปลี่ยนไป เป๋นสิ่งสมมุติเหมือนกั๋น ความสุขความทุกข์นะ อันนี้คือสิ่งตี้เฮาจะต้องเข้าใจ๋ ถ้าเฮาเข้าใจ๋สัจธรรมของชีวิตนะ ของก๋านแสดง กฎของก๋านแสดง กฎของก๋านอยู่ในโลก กฎของก๋านอยู่ในโลกนี้ว่าเฮาเองจะต้องพบความบ่เที่ยงแท้แน่นอน คืออนิจจัง แล้วเฮาจะต้องประสบกับสิ่งตี้มันจะต้องเจ็บปวดหลายๆ อย่าง เวลาเฮาเกิดมามีแก่มีเจ็บจากโรคภัยไข้เจ็บต่างๆ แม้กระทั่งเถิงวันนึ่งตี้จะต้องต๋าย บางคนทำใจ๋บ่ได้ บ่อยากต๋าย บ่อยากต๋าย บ่อยากหื้อคนอันเป๋นตี้ฮักต๋าย อย่างใดอย่างนึ่ง บ่อยากต๋ายละลูกละเมียละทรัพย์สมบัติเข้าของเงินคำ แต่สุดท้ายก็ต้องต๋าย เมื่อจะต้องต๋ายก็ก๋ายเป๋นความทุกข์ความกังวลความกลัว แม้กระทั่งสูญเสียก็เหมือนกั๋น ฮิได้หามาร่ำรวยเงินทองทรัพย์สินเงินทอง มีลูกมีเต้า ลูกเต้าเหล่าหลาน ลูกเต๋มบ้านหลานเต๋มเมือง ธุรกิจเจริญรุ่งเรือง บ่อยากจากไป อยากจะอยู่อย่างนี้ไปล้านล้านปี๋ แต่กฎของชีวิตก็คือคุณจะต้องจากไป บ่เกิน 100 ปี๋สักคนต้องจากไป คนตังหลายก็ทำใจ๋บ่ได้ อยากจะแสดงบทบาทก๋านมีชีวิตอยู่ต่อไป ซึ่งก็เป๋นไปบ่ได้อยู่ดีนั่นเอง ศรัทธาอี่ป้ออี่แม่ตังหลาย ฉะนั้นเฮาจะได้รับบทบาทอะหยังก็แล้วแต่ เพราะบทบาทตี้เฮาแสดงนั้นอย่างใดก็จะต้องเปลี่ยนแปลง เฮาจะแสดงเป๋นลูกไปจ๋นตลอดชีวิตนะ บ่ต้องแสดงบทอื่นเลย นั้นมันเป๋นไปบ่ได้ เฮาจะต้องเติบโต จะต้องมีความเปลี่ยนแปลงไปเรื่อยๆ นะ คนนึ่งคนสวมหมวก บางคนสวมหมวกเป๋น 10 ใบปู้นน่ะ ศรัทธา กำว่าสวมหมวกก็คือแสดงนะ อย่างเช่น เฮาเป๋นป้อแม่คน ในฐานะนึ่งเฮาก็เป๋นลูกของป้อแม่เฮา ในฐานะนึ่งเฮาก็เป๋นปี้เป๋นน้องของลูกของป้อแม่เฮา เฮาก็เป๋นหลานเป๋นเหลนเป๋นหลินของปู่ย่าต๋ายายเฮา แล้วเฮาก็เป๋นปู่เป๋นย่าของลูกของหลานเฮา เฮาก็เป๋นหัวหน้า เป๋นครูบาอาจ๋ารย์ เป๋นนักก๋านเมือง เป๋นอะหยัง สัพพะอย่าง สวมหมวกบ่ฮู้กี่ใบ บางคนในตั๋วคนนึ่งนี่สวมหมวกเป๋น 10 ใบ 20 ใบ แต่ถ้าเฮาเกิดสำคัญตั๋วว่าหมวกทุกใบสำคัญแสดงพร้อมๆ กั๋นทุกใบ ศรัทธาญาติโยม มันจะก๋ายเป๋นเรื่องราวตี้เปิ้นบอกว่าผีบ้านะ แล้วบทบาทก๋านแสดงบางอย่าง เวลาจบก๋านแสดงแล้วเฮายังแสดงอยู่นี่ ก็ถือว่าเฮาบ่เข้าใจ๋บทบาท บทบาทความเป๋นป้อเป๋นแม่ วันนึ่งเมื่อลูกใหญ่หน้ากาบานเติบโตไปแล้วนะ ก็จะต้องเปลี่ยนแปลงบทบาทของตั๋วเอง ถอยออกมา บ่ต้องไปก๋ำกับก๋ำกา ขีดเส้นหื้อลูกไปเสียทุกอย่าง เพราะชีวิตของใผก็เป๋นชีวิตของเขา เขาก็จะแสดงต๋ามบทบาทของเขาไป เฮาปลูกอย่างใด เฮาก็จะได้ผลอย่างนั้น เฮาปลูกสิ่งใดไปในชีวิตของเฮา เฮาก็จะเก็บกิ๋นผลอย่างนั้น ถ้าวันนี้เฮาปลูกต้นกล้าคุณงามความดีไปในจิตใจ๋ของเฮานะ ไปในพื้นที่ชีวิตของเฮานะ ศรัทธา ผลผลิตตี้จะออกมาก็เป๋นความสุข ก็จะเป๋นบุญเป๋นกุศล ติดต๋ามหลำตวยชีวิตของเฮาไปตลอดเวลา ญาติโยมตังหลาย ต้องเข้าใจ๋บทบาทชีวิตเนาะ จะไปสวมหมวกใบใดก็จะสวมหมวกใบนั้นตลอดชีวิตตลอดเวลา ต้องฮู้จักละ ฮู้จักวาง ฮู้จักปล่อย ความเป๋นป้อเป๋นแม่ เป๋นสามีภรรยา ศรัทธา วันนึ่งมันก็จะหมดไป อย่างน้อยความต๋ายก็จะนำสิ่งนี้ออกจากเฮาไป ก๋านเป๋นสามีภรรยากั๋นในโลกนี้นะ ศรัทธา บางคนก็จบชีวิตคู่โดยก๋านหย่าขาดจากกั๋น ก๋ายเป๋นเปื้อนกั๋น ก๋ายเป๋นคนฮู้จักกั๋นธรรมดา แล้วบางคนก็อยู่ตวยกั๋นจ๋นจุ่มเถ้าเข้าดินนะ ก็คือต๋ายจากกั๋นไป เมื่อต๋ายจากกั๋นไปแล้ว ภพภูมิหน้าภพภูมิต่อไป บ่แน่ว่าจะได้มาปบปะกั๋นอีกหรือไม่ บางคนสามีเป๋นคนดีต๋ายแล้วไปเกิดเป๋นเตวดา ภรรยาเป๋นคนบ่ดี ต๋ายไปแล้วไปเกิดในนรก ศรัทธา ตี้อยู่ก็ต่างกั๋นแล้ว เพราะฉะนั้นโอกาสตี้จะได้เกิดมาได้เป๋นกู้กั๋นแหมนั้น มันก็เป๋นไปได้ยาก อันเนี้ยคือบทบาทก๋านแสดงของแต่ละคนแต่ละคน ถ้าเฮาไปจริงจังกับชีวิต ชีวิตจะต้องเป๋นอย่างนี้ พอมันเป๋นอย่างนี้ก็ผิดหวัง ลูกต้องเป๋นอย่างนี้ เมียต้องเป๋นอย่างนี้ คนนั้นต้องเป๋นอย่างนี้ จะไปก๋ำกับชีวิตคนอื่นเหียหมด เฮาก็จะตกอยู่ในทุกข์ตี้มากมายมหาศาล ตี้จะถาโถมมาทับถมชีวิตเฮา ชีวิตของใผก็ชีวิตของใผเนาะ ศรัทธา โอ้ ไปใจ้หยังอาจ๋ารย์ ลูกเต้าก็ต้องเป๋นของเฮาแน่นอน ศรัทธาญาติโยม แต่ว่าอย่างใดก็ต๋าม เขาก็มีชีวิตของเขา ความตี้จะยั่งยืนตลอดไปนั้นไม่มีอะไรตี้ตลอดไป วันนึ่งเฮาก็ต้องจากเขาไป วันนึ่งเขาต้องจากเฮาไป เฮาก็ต้องเข้าใจ๋ว่านี่คือก๋านแสดงของแต่ละคน สัจธรรมของก๋านแสดงก็คือ เป๋นโลกนี้เป๋น แสดงเป๋นเรื่องราวตี้เป๋นอนิจจังทุกขังอนัตตา เฮาบ่ได้ยืนหยัดอยู่ในโลกใบนี้ชั่วกาลประวัติศาสตร์ในบทบาทเดียวนะ หลายๆ บทบาทต้องทำ บทบาทต้องทำหน้าตี้หื้อถูกต้อง เอาความถูกต้อง เอาหน้าตี้ตี้ดี เอาความถูกต้องมาจากไหน ศรัทธาญาติโยม สิ่งตี้ว่าถูกต้องก็คือทะเยียะหยังไปแล้ว บ่เบียดเบียนต๋น บ่เบียดเบียนผู้อื่น บ่สร้างความเดือดร้อนหื้อแก่ต๋น บ่สร้างความเดือดร้อนหื้อผู้อื่น